Hi guys, how are you all? Welcome back to YouTube channel Sathvik Health Tips. Friends, ee roju meeku oka చూపించాలనుకుంటున్నాను. ఏంటంటే లాస్ట్ వీక్ నేను ప్రోడక్ట్ అనేది ఆర్డర్ చేశాను. సో పార్సల్ అనేది ఇప్పుడే వచ్చిందన్నమాట. ఒకసారి చూపిస్తాను చూడండి. ఏఈ న్యాచురల్ రూప్ సండర్ స్కిన్ వైట్నింగ్ సోపు. సో ఇది ఏఈ న్యాచురల్ వాళ్ళది ప్రోడక్ట్ వచ్చి రూప్ సండర్ సోప్ గురించి ఆల్రెడీ మీకు తెలిసి ఉంటుంది. సోప్ అనేది నేను 3 ఆర్డర్ చేశాను. చూడండి 1 2 3 సోప్స్ ఆర్డర్ చేశాను. సో ఈ సోప్ అనేది నేను టుడే నుంచి యూజ్ చేస్తున్నాను. నెక్స్ట్ ఇది యూజ్ చేసేటప్పుడు కూడా నేను వీడియోస్ తీస్తానండి. సో ఫస్ట్ డే నుంచి నాకు ఇన్ని డేస్కి రిజల్ట్ వచ్చిందని మొత్తం క్లారిటీగా నేను వీడియో తీసి మీకు పెడతాను. ఈ రూప్ సండర్ సోప్ వచ్చి మనకి స్కిన్ వైట్నింగ్ సోప్ అవైలబుల్ ఉంది, స్కిన్ బ్రైట్నింగ్ సోప్ కూడా అవైలబుల్ ఉంది అనమాట. 2 సోప్స్ ఒకేలాగా వర్క్ చేస్తాయి. స్కిన్ వైట్నింగ్ అన్నా స్కిన్ బ్రైట్నింగ్ అన్నా ఒకటే అండి. స్కిన్ బ్రైట్నింగ్ అనేసి పెడుతున్నారు, స్కిన్ వైట్నింగ్ అనేది మెన్షన్ చేయడం లేదు. సో మనం అర్థం చేసుకోవాలి ఇది స్కిన్ వైట్నింగ్ సోప్ అనేసి అని. సో ఇది యూజ్ చేయడం వల్ల మనకి మంచి రిజల్ట్ అనేది ఉంటుంది. ఎందుకంటే వీటిలో రివ్యూస్ చూశాను, చెక్ చేశాను అనమాట. చాలా పాజిటివ్గా ఇచ్చారు, కొంతమంది నెగిటివ్గా ఇచ్చారు, కొంతమంది పాజిటివ్గా ఇచ్చారు. సో చూద్దాం నాకు ఎలా వర్క్ చేస్తుందో నేను మీకు ప్రతిరోజు వీడియో అనేది తీసి మీకు పెడతానండి. ఓకే ఫ్రెండ్స్, చూడండి ఏఈ న్యాచురల్ రూప్ సండర్ స్కిన్ బ్రైట్నింగ్ సోప్ విత్ పారిజాత్ ఎక్స్ట్రాక్ట్ కోజిక్ యాసిడ్ అండ్ విటమిన్ ఈ. ఈ సోప్ వచ్చి పారిజాతంతో ప్రిపేర్ చేస్తుంటారు. నెక్స్ట్ ఏమంటే పారిజాతము ఎలా స్మెల్ వస్తుందో సేమ్ టు సేమ్ అలాంటి స్మెల్ వస్తుంది, ఫ్లవర్ స్మెల్ వస్తుంది. సూపర్ అండి. సో యూజ్ చేయడం వల్ల మనకి అంత సైడ్ ఎఫెక్ట్ అనేది ఉండదు. ఎందుకంటే ఈ సోప్ అనేది ఒక మాయిశ్చరైజర్ లాగా వర్క్ చేస్తుందండి. కొంతమంది అయితే భయపడుతూ ఉంటారు సోప్ యూజ్ చేయడం వల్ల ఏమైనా స్కిన్ డ్యామేజ్ అవుతుందని. అలాంటిది ఏం లేదు. నెక్స్ట్ బ్యాక్ సైడ్ చెక్ చేసినట్లయితే రూప్ సండర్ స్కిన్ బ్రైట్నింగ్ సోప్ ఈజ్ ఏ వండర్ఫుల్ సోప్ దట్ కమ్స్ విత్ ఎఫెక్టివ్ అడ్వాన్స్డ్ ట్రింపుల్ యాక్షన్ ఫార్ములా. దిస్ ట్రింపుల్ యాక్షన్ ఫార్ములా క్లీన్స్ యువర్ స్కిన్ డీప్లీ అండ్ రిమూవ్ డర్ట్, tan and black heads from your skin, and it will nourishes and moisturize your skin to keep fresh all the day. That extract and kojic acid it contains in the soap improve your skin structure and gives your new glow to your skin. This soap works best on dark circles, pimples, marks, unwanted skin tone and other skin related issues. Using this soap regularly makes your skin white and bright. ఇక్కడ బెనిఫిట్స్ కూడా ఇచ్చారండి. ఇంప్రూవ్ స్కిన్ స్ట్రక్చర్ 3-4 షేడ్స్ అండ్ మేక్స్ యువర్ స్కిన్ గ్లో, కంట్రోల్ పిగ్మెంటేషన్, డార్క్ స్పాట్స్ అండ్ పింపుల్స్, రిడ్యూస్ అన్వాంటెడ్ స్కిన్ టోన్ అండ్ రిమూవ్ ట్యాన్. నెక్స్ట్ ఏమంటే ఇది డెడ్ స్కిన్ సెల్స్ ని ఎక్స్పోర్ట్ చేస్తుంది అనమాట. ఎక్స్పోర్ట్ డెడ్ స్కిన్ సెల్స్, నో సైడ్ ఎఫెక్ట్, వర్క్స్ ఫర్ బోత్ అండ్ ఉమెన్ అండ్ మెన్. సోప్ కలర్ మై చేంజ్ ఫ్రమ్ వైట్ టు బ్రౌన్ వెన్ యూ అబ్జర్వ్ వాటర్. ఇట్స్ న్యాచురల్ some types and kojic acid used in this soap but will not affect any result or you can use it. It's 100% safe use after transformation of color also. చూడండి ఫ్రెండ్స్, ఇక్కడ సోప్ ఎంఆర్పీ వచ్చి 150 రూపీస్ అని ఇచ్చారు. నెక్స్ట్ ఇంగ్రీడియంట్స్ ఇచ్చారు ఫ్రెండ్స్. పారిజాత్ ఎక్స్ట్రాక్ట్, కోజిక్ యాసిడ్, కోకోనట్ ఆయిల్, ఆల్మండ్ ఆయిల్, విటమిన్ ఈ, జోజోబా ఆయిల్, గ్లిజరిన్, సియా బటర్ అండ్ మిల్క్ ప్రోటీన్ విత్ పారిజాత్ ఎక్స్ట్రాక్ట్ అండ్ కోజిక్ యాసిడ్ అండ్ విటమిన్ ఈ. సో టోటల్ ఇంగ్రీడియంట్స్ ఇవన్నమాట. సో ఇది యూజ్ చేయడం వల్ల మనకి అంత ఎఫెక్ట్ అనేది చూపించదండి. కెమికల్ సోప్ అనేసి అని ఎక్కువగా టెన్షన్ పడతారు, అలా ఏం లేదు. సో ఎవరైనా యూజ్ చేయొచ్చు. ఓకే, నెక్స్ట్ ఈ సోప్ వచ్చి ఓన్లీ 18 years అబౌవ్ ఉన్న వాళ్ళు మాత్రమే యూజ్ చేయాలి. చిన్న పిల్లలకి యూజ్ చేయాల్సిన అవసరం లేదు. సోప్ అనేది ఎలా యూజ్ చేయాలి కూడా ఇక్కడ ఇచ్చారండి. అప్లై ది సోప్ ఆన్ వెట్ స్కిన్, సాఫ్ట్లీ మసాజ్ యువర్ స్కిన్ ఎస్పెషల్లీ ఆన్ ది మోస్ట్ ఎఫెక్టెడ్ పార్ట్స్. డోంట్ రబ్ ది సోప్ హార్ష్లీ. కీప్ ది సోప్ ఆన్ యువర్ స్కిన్ ఫర్ అట్లీస్ట్ 60 seconds and then wash it off. యూజ్ రెగ్యులర్లీ ట్వైస్ డే టు గెట్ బెస్ట్ రిజల్ట్స్. సో ఈ సోప్ అనేది మనము యూజ్ చేసేటప్పుడు రూప్ సండర్ స్కిన్ బ్రైట్నింగ్ క్రీమ్ కూడా అవైలబుల్ ఉందండి. సో ఈ సోప్తో పాటు ఆ క్రీమ్ అనేది మనం అప్లై చేసుకున్నాక అనేది ఇన్స్టెంట్గా ఉంటుంది, మోర్ ఎఫెక్టివ్ రిజల్ట్స్ అని చూసారు కదా. ఓకేనా. ఈ న్యాచురల్ రూప్ సండర్ స్కిన్ వైట్నింగ్ సోప్ వచ్చి కాస్ట్ 150 రూపీస్ మెన్షన్ చేశారండి. ఒక సోప్ కావాలనుకుంటే 150 రూపీస్, లేదు 3 సోప్స్ కావాలనుకుంటే మనకి కొంచెం తక్కువ పడుతుంది అనమాట. ఓకే ఫ్రెండ్స్, నా ఛానల్ని లైక్ చేసి, షేర్ చేసి, కామెంట్ ఇవ్వండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. సీ యూ ఫ్రెండ్స్. బాయ్.